నాణ్యత మీదకి వచ్చిందయ్యా. ఇక మహేష్ ఫిల్మ్ ఆర్టిస్టు. వచ్చాడా నా మనవాడు? తాత తెలుగు రాష్ట్రాల్లో తిరిగి అఘోరిని పెళ్లి చేసుకుంటున్నా, మా పెళ్ళికి ఖచ్చితంగా రావాలంటుండు. ఒరే ఇట్లగాడా ఆ, రాష్ట్ర ఎట్లా పెళ్ళి ఏ- ఒప్పుకుంటుందా? ఏమో మరి ఇక చేసుకుంటున్నాడు, మరి ఒప్పించిండేమో. అట్ట అయితే వస్తా పిల్ల నేను మనవాడా. ఆ గోరిని పెళ్లి చేసుకుంటున్నావు అంటే మామూలు మాట ఏం కాదు. ఉమ్. నేను మీ పెళ్ళికి వస్తా. మరి ఉన్న మనవరాలు ఏమన్నా అంటే మళ్ళీ ఈ పంచాయతీ మళ్ళీ ఈ ముసలాడ నువ్వెట్టొచ్చినావు అని నా మీద పంచాయతీ పెడితే ఆ, ఆయన ఏదో చేసుకుండు. ఆ, నువ్వెట్టొచ్చినావు అని ఉన్న మనవరాలు నా మీద ఏమన్నా పెడితే ఆ, పెద్ద మనిషి 2 మాటలు చెప్పవు ఎట చేసుకుంటావు అని అనవా? ఆ. ఇద్దరు పోతున్నా నన్నాగం చేశారు. మరి నేనైతే వస్తా. మరి 2 అత్యంతలు అయితే వేస్తా. మరి ఉమ్. ఆశీర్వదించి వస్తా. ఆ.